সবাই ভালো আছো, আশা করি তোমরা সবাই ভালো আছো। সিলেটি বয় ইউটিউব চ্যানেলো তোমরা সবাইরে আমি স্বাগত জানাই। তো আজকে আছে ছট পূজা, যেরকম আমি কইছিলাম লাস্ট ব্লগো। অখন বারাইবার মানে মোটিভটা অইলো গিয়া আমি অখন যাইরাম একটুক বাজার করাত, মানে মা অল্প যাইবা পূজা করবা, তো আজকে ছট পূজা উপলক্ষে, সো ওটার লাগি আমি যাইয়ার। আর তোমরারে ভাবছি যে আমি একটুক দিনর মানে ভিউটা, অল্প দিনর ভিউ কিরকম লাগবো, মানে আমিও জানি না, আমি গেছি না কারণ। সো যাইমু অখন গিয়া আমি দেখাইমু তোমরারে, আমিও দেখিলিমু। আর ওই দেখো আমরার ঘরো নতুন মেম্বার একজন আইছইন, মানে তার নাম অখনো করণ করা অইছে না, মানে নামকরণ করা অইছে না। যা কিউট, মাই গো মাই, যে সুন্দর লাগে। তো ঠিক আছে, তোমরা দেখতে থাকো ভিডিওটা, একদম খুবই ইন্টারেস্টিং অইবো। আজকে রাত্রে তো একদম ধামাকাদার মানে ভিডিও তোমরা দেখতে অইবে। চলো। So ladies and gentlemen, boys and girls, আমরা বারাই গেছি ছট পূজা দেখাত। আর মানে ছট পূজা দেখাত মানে দেখাত নায়, অখন যাইমু একটা কাজে। তো ও কাজর মাঝেও মানে আমি তোমরারে দেখাইবার কোশিশ বা কিতা কইন, ট্রাই ওটা করমু তোমরারে দেখাইবার। তো গাইস, ওই যে দেখরায় তো, ওই যে দেখো ছট পূজার আয়োজন করা অইছে। আমরা যে ভাই গেছি অখন নদীর পার, বুঝছো তো? তো চলো। ও গাবুরা কা। তারা অখন এখানো কিতা কইন জানি এটারে? আমি তো বিশেষ মানে কিচ্ছু জানি না আর কি ছট পূজার বিষয়ে। হ্যাঁ, অখন কিতা করাইবো? ও, সূর্য অস্ত হওয়ার লগে লগে তারা মানে উঠবো, আর কালকে সকালে উদয় হওয়ার লগে লগে আইবো না নি? না, উদয় হওয়ার আগে একটা দুই ঘন্টা আগে আইবো। তো গাইস, কথাটা ওটাও, মানে, তো গাইস, রাত্রে একদম বেতালা অইবো, বেতালা অইবো, আর स्थान देवता, गणैया देवता सहित श्री राधा कृष्ण। তো গাইস, হেলমেট লাগাইয়া অই গেছে চুল খারাপ। আর আইছি, অখন আইয়া এক দুইটা শট লইছি। আর এখানো ডেকোরেশন একদম বেতালা করছে, রাত্রে একদম দেখতে একদম হেভি লাগবো, মানে হেভি। আর মানুষ তো অখন অত একটা নাই, আর রাত্রে একদম ফাটাফাটি মানুষ অইবো, তোমরারে দেখাইমু। আর ফেসবুক বানাচ্ছি। হ্যাঁ, হ্যাঁ, आ जाएगा, आ जाएगा। তো বুঝছো তো, দেখো, দেখো, ভিডিও একদম হেভি অইবো। তো গাইস, বস্তুপাতি লওয়া আমরার অই গেছে কমপ্লিট। অখন আমরা যাইয়ার আবার ঘর বাই দিকে। আর দেখো কি সুন্দর ডেকোরেশন করছে, wow, wow, wow. আর মানুষগুলা অখন আইরা, মানে তারা টুকরি নিয়া নিয়া কালকে সকালে আইবা আবার তারা। আর ডেকোরেশন দেখো, বাপ রে বাপ, বেতালা মানে। তো গাইস, উপরে থেকে নিচের মানে দৃশ্যটা দেখো না ভাই, কি সুন্দর লাগে। রাত্রে তোমরারে দেখাইমু একদম, মানে রাত্রে আইমু যখন, তখন দেখাইমু। অখন তো প্রায় 5টা মতন বাজছে। 3 hours later. তো গাইস, অই গেছি রেডি, টাইম অই গেছে অখন তোমার 8:16 রাইত। আর বারাই গেছি অখন, মানে যাইতাম ছট পূজা দেখতাম গিয়া, ঠিক আছে? আর আমি আর হে যাইমু কাইটিংও, ওই যে, ওই যে। ঠিক আছে, তো চলো, একদম রাত্রে একদম মস্ত লাগবো, বহুত মানুষ থাকবো কেন। হ্যাঁ। তো গাইস, আই গেছি আমরা অখন ছট পূজা দেখাত, ওই যে মহেন্দ্র কাটিং, ওই যে পাখি, আর দেখো ভিড় তোমরা। আস্তে করি দেখাইমু একদম ডেকোরেশন তলের দিকে গিয়া, একদম খুব সুন্দর বানাইছে কিন্তু, বুঝছো? তো গাইস, অখন আমরা দেখাইমু তোমরারে ডেকোরেশন, মানে কি সুন্দর একটা অইছে ডেকোরেশন, কিতা কইতাম এখানো, ইন্ডিয়ার ফ্ল্যাগ দিয়া, মানে ফ্ল্যাগ না, মানে কাপড় দিয়া ফ্ল্যাগ বানাইছে, মানে যে সুন্দর বানাইছে, কিতা কইতাম তোমরারে, I have no word to say, মানে অত সুন্দর বানাইছে। আর ফোন আইছে, ফোনটা করিলাই, তোমরারে দেখাইমু আমি, ওই যে হে দেখাইবো, চলো, তোমরারে দেখাই আই, নাকি দেখো, তোমরা একটু ফুর্তি করবায়, চলো। সুন্দর করে দেখাইছো তো? একদম বেতারা দেখাইছে, তো দেখাইছে, খুব ভালা একদম। তোমরা এনজয় করো, মানে ভিডিওটা দেখো আর কিরকম লাগে তোমরা প্লিজ কমেন্ট টমেন্ট করিয়া জানাইও। আর রাইড ভিডিও আইবো হি, ইটা ভিডিও মানে এখন সামনে ওর যে লাগি না, মানে ও পারলাম না মানে থাকতে, বুঝছো না নি? তো ওটার লাগি মানে আর কেসটা হইলো রাইড ভিডিও আইবো একদম খুব তাড়াতাড়ি, একদম ফাটাফাটি রাইড করবো, বুঝছো? তোমরা এখন ওটা দিয়া কাম চালাও, ঠিক আছে? তো চলো। আর আগে, আগে, না, না। এক সেকেন্ড, এক সেকেন্ড। আজকে আমার ক্যামেরা হোল্ডার হে। হ্যাঁ, দেখছো তো, আমি ক্যামেরাম্যান হয়ে গেছি আজকে। তোমরা চিন্তা করো না, আমরা যেটা দেখবো, তোমরা সব দেখাবো, তোমরা দেখতে পারি। ঠিক আছে, চলো। তো গাইস, এখানে যে সুন্দর মূর্তির ইয়ের লগে মানে একদম খুব সুন্দর ডেকোরেশন করে রাখছে, একবার দেখাই দিছে না ভাই? তো সিনেমেটিক শট দিয়া দেখাইমু তোমরা, সিনেমেটিক শট লইয়া দেখাইমু তোমরা, ওকে? একদম মস্ত দেখাইমু তোমরা, দেখতে থাকো একদম ফাটাফাটি। গাইস, রাজধানী গেছে, একদম কাঁপাইয়া গেছে, কিনা নি বিকাশ? হ্যাঁ, কাঁপাইয়া গেছে। ওই যে এইজন আমরার ডক্টর হয়, বুঝতে পারবায় নি? ছট পূজার উপলক্ষে বা মানে তোমার মনে হয় যেটা মানে কিতা ঠিক আছে, তুমি ভালা আছো তো? এখন তোমার বিজনেস কিরম চলের, মানে ডাক্তারি লাইনর বিজনেস তো কিরম চলের? কইলা আবার। ঠিক চলের নি? যা বেজি দেওয়া দে। কোন বাইদি বেজি দিব তোমরা নিজেও গম পাইতায় নায়। তো দেখছো তো, একদম পুরা বড় বড় মানুষর লগে আত আছে, মানে ডাক্তারর লগেও আছে এখন। তো গাইজ, টাইম হয়ে গেছে এখন 12:30টা, ওই দেখো, ও, 12:30টা হয়ে গেছে। আর কেসটা হইছে মানুষ উনুষ নাই, একদম পুরা বর্তমান মানে খালি খালি মাঠ। তো এখন আমরা যেমকি মানে আমি যেমকি বুলে ভাবলাম আর সকালে প্রসাদ বিতরণ হইব, মানে প্রসাদ বিতরণ হইব সকালে। আমরা তো বাট আনফরচুনেটলি আমি ঘুমো থাকবো তখন তো। তুমি একমাত্র ঠেকুয়া খাইতে আইও, ঠেকুয়া। না, ভাবছিলাম ঠেকুয়া খাইতে আইমু, বাট আনফরচুনেটলি আমি ঘুমো থাকবো ওই সময়, ঠাটা ঘুমো থাকবো, মানে খেসা ঘুমো থাকবো। সো আইতাম না আর। তো ওটার লাগি তো আজকের ভিডিও তো অতখানো। এখন ride video start হইব, একদম ফাটাফাটি একদম ride video start হইব। তো যারা যারা নতুন আইছো সাবস্ক্রাইব করে লও, সাবস্ক্রাইব করে bell icon press করে দিও, ওকে? তো দেখতে থাকো। এখন শুরু হইব পাগলা ডান্স। चलो भाई, देखो अब मैं क्या करता हूँ। বেশি বাড়াবাড়ি বালা নায়। আজকে অতটুকু।